자, 봅시다. 여기 이민생 경수를 경진이 을류시에 태어났는데 여기에 지금 겁재를 해보죠? 네? 네? 겁재 위에 여기 연에 있는 인목의 실자를 재성을 시지의 을목으로 헛투시켜서 쉽게 취할 수 있다는 얘기예요. 이거는 간목으로 간 게 아니라 을목으로 갔는데. 간목으로 가도 맞는 얘기지만 을목도 간목의 을목은 여기에서 인목이 뿌리가 되죠. 네. 그렇죠? 네. 뿌리기 때문에 같은 올라가는 얘기예요. 거죠. 을면은 다 똑같아. 명목만 그렇지는 않아. 네? 꼭 간목이 떠야 된다는 건 아니라는 얘기야. 이때는. 이거에 연월에 있는 돈은 내 돈이 아니지. 외부의 돈을 무거운 실제로 쓰기가 무거운 돈 아니야. 무거운 재를 내 실제에 가볍게 헛투시켜서 불경하고 쉽게 취한다는 얘기지. 아, 실을 허로 만들어서. 그렇죠. 바로 그 얘기야. 이렇게. 그러니까 이건 뭐야? 겁재에 있는 을목이지. 그러니까 이게 강물에서 인두제라는 표현을 쓰거든. 인두는 뭐야? 양해자의 인이거든요. 네? 예. 그 양인 위에, 겁재 위에. 그러니까 내가 다른 사람을 위해 이용을 해서 쉽게 벌던지, 그런 구조가 된다는 얘기예요. 아니면 겁재니까 자기 몸을. 그렇지. 겁재니까 그렇게도 되지만 네, 양인 실제 같은 경우는 다른 사람을 이용해서 이 역할이 더 크게 나타나. 그런 경우는. 그래서 천합에서 지합이 돼서 끌고 들어오잖아. 남을 이용해서. 네. 돈을 쉽게, 외부 돈을 쉽게 취하는 거죠. 그죠? 그래서 돈 쉽게 번다는 의미를 가지고 있잖아. 나이가 60이야. 수료생이니까 아직은 넓은데 여기 이제 뭐 들어오겠죠? 이렇게? 그죠? 친구시라고 했나? 네. 자, 근데 이 친구가 이 안에 뭐가 있어요? 식상이 있고 수의 창고지, 그지? 네? 그리고 이 안에 을목도 있지, 이렇게. 그죠? 네? 을목도 있는데 진수충 하면 무슨 일이 일어날까? 식상과 재지, 이거는. 그죠? 수하고 목은 식상과 재 아니야. 식상과 재를 재 앞에서 가져올 수 있는 구조죠, 충으로. 그죠? 그런데 이게 봐. 시에 가서 진유합이 돼 있단 말이야. 진유합의 의미는 뭐예요? 모은다는 얘기 아니야. 진술충이 잘 안 일어나게 하지. 그죠? 그러면 이걸 풀어주는 요인이 어디에 있어? 겁재에 있잖아, 겁재. 그래, 안 그래? 구조를 보면 진술충을 됐다, 안 됐다 하게 하는 요인이 어디에 있어? 이 겁재에 있잖아. 겁재로 묶으면 안 되는 거고, 겁재로 풀어주면 진술충이 일어나는 거고. 알았죠? 이제 무슨 얘기인지. 그러니까 겁재를 이용을 해서 겁재를 사용을 해서 진술충을 조절을 한다는 뜻이라고, 이거는. 사주의 의미가. 그러면은 겁재를 충시켜주면 그렇죠. 이게 저기 뭐지? 여기 진술충이 일어나는 거고. 그렇죠. 네. 그렇게 봐야지. 자, 그래서 여기는 민술합의 오하가 뜰 거 아닙니까? 그죠? 네네. 여기는 진술충 진유합이 돼 있고요. 그러니까 이 사주는 간단히 얘기해서 대응해서 겁재를 어떻게 이용하냐에 따라서 돈이 되고 안 되고가 해석이 되겠지. 겁재가 중요한. 이제 사주를 어떻게 보는지 이해하죠. 이제 뭐 어떻게 방식을, 그치? 아니, 지금은 똑똑하고이죠. 어쨌든 구조를 느낌을 알잖아 지금. 그러면 봐봐. 여기 쭉 사오미 대운이 왔단 말이야. 근데 경금일간이 사오미 대운은 조하나
나빠 이거. 아리까리하네 어떻게 봐야 될지 그죠? 근데 천간에는 학위가 없어. 그러니까 지지로 오는데 봐봐 지지에서 젊은 시절에 사화가 오면 술토를 동하게 하고 사유합을 하죠. 그죠? 어? 그리고 사유합을 하게 되니까 중요하게 약간은 여유가 생기지. 술토가 동하고 그죠? 진수충이 좀 일어나고 이게 나빠요 좋아요? 그러죠? 좋아요. 좋잖아. 네. 좋아요 나빠요? 난 모르겠어. 40대? 40대는 괜찮았어. 40대 중후반 중후반. 괜찮았죠? 음. 지금 그런 논리란 말이야. 해답이 나오잖아. 어? 천간에 을목도 서투대. 내가 돈을 치워야겠다는 얘기가 40대 괜찮다는 얘기야. 40대 똥 웅그라니 그죠? 어? 사주는 이런 논리에서 푸는 거란 말이에요. 돈이 들어오고 안 들어오고 사건이 생기고 안 생기고 하는 구조를. 그 다음에 병어대운 봅시다. 병어대운은 천간에 병화 떴지. 그죠? 병어대운에. 네. 그러면 인옷을 삼합을 했잖아. 네. 오대운 들어올 때. 네. 그럼 천간에 병화가 들어오면은 나를 치워앉혀. 사실 병어대운은 별로야. 그죠? 이제 관살이 나한테 어떻게 작용하는지를 병부부터 이제 느끼죠. 이제 이렇게 되면은. 응? 이때 남편이 응? 죽은 거. 죽었어요? 이때 인옷을 삼하게 되잖아요. 화기가 뜨면 관찰에 의한 흉의가 나타나잖아. 그죠? 그럼 이 사주가 관이 없지. 네. 그럼 뭘 관으로 본다고 그랬어? 이걸 관으로 본다고 그랬잖아. 그죠? 네. 네? 네. 인옷을 삼하게 되니까 인목이 목분비에 되지. 그죠? 화기도 날라가 버리니까 이 5대원 들어올 때 35 안팎 요 시점에 남편한테 흉의가 생기죠. 30대 아무튼 남편하고 사이는 안 좋았던 거 같아요. 예. 안 좋고 근데 흉의까지 생겨 5대원에. 죽었다는 소식이 왔었어. 그래요? 간암. 그래서 이게 이 흉의가 5대원 35 전후에서 생긴다고. 이게 정확한 건 세월을 봐야 알겠지만은 요 5대원에 남편에 대한 흉의가 생겨요. 그래서. 그래서 같은 화대운이라도 어떤 대운은 좋고 어떤 대운은 나쁘단 말이야. 그게 구분이 되면은 을사대운은 잘 나갔다는 게 나오는 거고 병어대운은 힘들었다는 게 나온단 말이에요. 무턱대고 사움이 좋다, 무턱대고 해가 나쁘다 이게 아니지. 네? 자, 정미대운은 어떨까요? 정미대운은 정임합되고 인목이 밑으로 들어가니까 식신생자가 안 되는 대운이죠. 그죠? 힘들었어요. 식신세운이 안 되니까 힘들어. 근데 실제로 병호가 더 힘들어. 정리보다. 정민은 결혼 안 하고 20대니까 음. 대학교 못 가고 좀 금전적으로 힘들었어요. 20대. 힘들 수밖에 힘들었어요. 없죠. 식신생자가 안 들어가니까 식신생자가 묘지로 다 들어갔잖아. 그죠? 그러니까 힘든 운이라는 얘기예요. 20대. 식신생자가 많이 망한 것 같아. 아버지 네. 사업하다가 네. 망해갖고 걔가 회사다 좀큰 회사 다니면서 이거는 경제적으로 정신적으로 더 힘든 운이에요. 병원은. 남편 때문에 스트레스. 이건 금전적으로 힘들고 식신생자가 묘지로 들어가고 있으니까 천합지합 돼버렸잖아. 천합지합이 아니고 천합되고 지지는 묘지로 들어가 버렸지. 그죠? 20대는 확실히. 걔네 부모님이 내 돈도 꿨었으니까. 그랬구나. 내 돈 꿔갖고 천천히 갚으셨지. 그래도 이 병은 아주 나쁘지는 그때는 않아요. 왜 그러냐면 모토가 경로를 생각하고 나중에 신금이 지나고 봐서 자수가 생성이 되잖아. 그죠? 네? 첫자로 자수가 인목을 생하잖아. 네? 연지에 신생자가 되면서 제가 그렇게 어려운 상황은 아니죠. 그죠? 그때는
때는 10대 때는 걔네들이 많이 놀러 다니고. 이게 또 뭐야? 나의 노가대로. 그대로 우리 재를 생성시키는 일이기 때문에 금전적으로 그렇게 어려운 건 그때 아니라는 아버지가 얘기야. 사고 괜찮다고 했어. 그러니까 사주 오행의 구조와 뜻을 명확히 알아야지 해석이 정확히 나온단 말이에요. 그잖아요? 에? 이걸 가지고 신앙신약 붙이고 그냥 막 이상한 논리 갖다 붙이고 해도 이 대운에 대한 해석은 안 나온다고요. 이렇게 정확히 논리적으로 보기 전에는. 자, 근데 이 대운은 별로네. 이 대운은? 그죠? 예, 어렸을 때는 뭐야? 유금이 술토를 월지로 치잖아. 그죠? 그 집안이 인성을 쳤으니 집안이 어렵다는 얘기지, 겁재가. 겁재가 인성을 깨는 건 아니에요, 이거는. 그러니까 어렵지, 이거는. 유대운. 그래서 무신은 조금 괜찮아지기 시작했어. 신금서부터 조금 여유가 생겼단 말이에요. 그러다가 정리 배우는 정리만 인목이 밑으로 들어가니까 식신생자가 묘지로 들어갈 뻔하니까 내가 죄를 취할 길이 없지. 금전적으로 어려운 상황이 되지. 그죠? 나 아버지지 이건. 아버지가 묘지로 들어갔으니까 아버지가 돌아가실 수 있는 분이죠. 돈벌이가 좀 망했던 거. 망했던가. 그래서 맞아요. 그 엄마가 고생 많이 하셨어요. 망하든가 돌아가실 수 있는 분인가. 집도 막 그런 데로 네. 갔어. 판자촌 쪽으로. 근데 아버지가 돌아가시는 건 아닐 것 같은데 아버지는 왜냐하면 이 사주가 임수가 정유합이 돼서 원신이 합은됐는데 여기에 진토가 있잖아요. 진수충이 돼서 수고가 개보됐기 때문에 임목이 쉽게 꺼지지는 않아요. 이 사주는 구조상. 작년인가 재작년에 작년에 들어가시고. 자, 그 다음에 여기 다 풀어드렸고 갑진이 이제 보자. 지금 이제 갑진이 이제 제일 가까운 근데 이분이 간목이 오면 뭐야? 금생수 수색 목이겠죠. 그죠? 간목은. 천간으로 계산해 보면 간목이 천간에 뜨면 금생수 수색 목이 됐잖아. 네. 이거 그렇게 나쁘지 않아. 벌어놓고 사는데 지장은 크게 없단 말이야. 그런데 금생수 수생목을 가져오는 것보다 을목으로 허투된 을목을 인목에 허투된 을목을 을경합하는 게 더 낫죠. 구조상으로 봐선 돈 취하기가 더 쉽다는 얘기지. 식신생기는 뭐야? 내가 밖에 나가서 열심히 일해서 움직여서 번다는 뜻이고, 그죠? 이거는 겁재를 이용해서 쉽게 번다는 뜻이야. 그래서 을대운이 더 낫다는 거예요. 갑대운보다. 살 때 잘 나갔잖아. 사화가 오니 술토가 동하고 사유합을 했잖아요. 사화가 진토를 생하고. 그 술토가 오니까 진수충이 일어나고. 이게 훨씬 낫지. 의사가. 그죠? 그러니까 사주가 풀고 못 풀고 하는 거는 사주의 원고를 어떻게 보는 관점이에요, 사실은. 얘가 직업이 학교 그 급식소 조리장이야. 그러니까 이제 뭐 겁재를 움직이겠지 지시하면서. 식신을 썼잖아. 식상 정관에. 그거 하는 여기에 뿌리를 두고 식신을 썼잖아요. 조리장. 식신을 썼는데 식신을 써서 돈을 버는데 그게 지지에서 보물이라는 거지. 지지에서 움직이지 이 관이 무슨 관합을 위해서. 그죠? 이제 개묘대운에 들어왔어요. 그럼 개묘대운을 한번 볼까? 네. 궁금한 게 이제 앞으로 개묘대운일 거야, 안에 보니까. 근데 진대운은 나쁘지 않아요, 그렇게. 그냥 그런 데로 먹고 사는 건 나쁘지 않은 게, 원래는 술토가 와서 지금 개보시켜야 되는 게 맞죠. 진이 오면 진유합을 해서 이걸 묶어주잖아. 또 진수축이 일어나기 때문에, 이 술대운, 진대운도 그렇게 나쁜 운이 아니에요. 남들은 벌어먹고 그나마 산다는 얘기야. 네, 지금 자기가 먹고. 그런데 여기서 크게 못 보는 건 뭐야? 지금 의미가 을목을 동해야지 돈이 되거든 이게. 천간했던 허투된 재성을 내가 취해 와야지만이 돈이 굵직한 게 좀 들어와요. 근데
개수대원은 개수가 금생수 수생목해서 을목을 좀 키워주거든. 어? 그래서 개수대원도 그닥 나쁘지는 않아요, 사실은. 그닥 나쁘지는 않아. 그리고 개수가 헛되서 오는 진이 움직이잖아. 개대원에. 개수가 헛됐으면 지지에는 진토가 동한다고 그랬죠? 왜 동해 이게? 이 안에 암장간에 수가 들어있잖아. 이게 동하잖아, 진수 개수가. 헛된 개수가 왔으니까 뭔 얘기인지 이해가요? 네. 그럼 진술충이 일어나지. 네. 그러니까 계속적으로 일어난다는 뜻이지. 그죠? 정년 퇴직하고 응. 국수집 같은 거 차리면 괜찮겠냐고 나한테 물어봤거든요. 괜찮겠네요. 국수집 차릴 수 있어요. 어. 왜냐면 이 묘목 자체의 의미가 어. 국수집의 의미도 굉장히 있을 것 같아요. 엉킨 국수거든. 가다. 자, 근데 이제 묘대운이 왔단 말이에요. 그죠? 네? 근데 개대운이 사실은 국수집 차리기 나쁘지는 않아. 근데 이제 묘대운 같은 경우는 어떤 일이 벌어질까요? 실질적으로 묘술합이 일어난단 말이에요. 그죠? 네? 묘충이 일어나죠. 네? 그러면 이게 해석을 어떻게 해야 될 것 같아? 요즘 천이. 네, 엄효파가 일어나요. 자, 그죠? 네? 요즘 천이. 요즘 친구 일어나고, 이 대우는 실질적으로 조금 안 좋다고 해석하는 게 맞아요. 이 대우는 조금 안 좋다. 5년만 딱 해라고 그래야 되겠네요. 5년만. 네, 개대우는 그런 대로 써먹을 수 있어요. 그런 데는 네, 묘대우는 묘수랍을 하게 되면 진술충이 안 일어나잖아. 안 일어나. 그 상태에서 묘목의 진토를 천을 해서 때려버린단 말이에요. 그럼 내 밑에 있는 수생목이니까 이건 돈창고라고 볼 수도 있죠. 뿌리고. 그죠? 그게 손상을 입죠. 내가 보기에 이거는 자식 때문에 돈 나갈 수도 있어요. 왜? 묘충, 자식 공을 치면서 움직이거든. 응? 그리고 천간에 뜬 게 뭐야? 개수, 식상, 자식. 묘목을 대변하는 게 개수란 말이야. 그 자식궁하고의 호환이 일어나잖아요. 네. 그러면서 내 밑을 쳤잖아. 금전하고 연결된 돈창고를. 그죠? 네? 그러니까 자식 때문에 돈 깨지는 일이 상당히 크다. 사업에서는 괜찮고. 사업에서 깨먹지, 어쨌든. 어쨌든 예. 그래서 60 중반 이후는 그만 들어요. 이상한 짓은 안 하는 게 좋다. 예. 너무 나온 걸 먹고 살아가. 네, 네. 그러면 다시 그때를 버텨서 이민대원에 들어갔단 말이에요. 네. 네? 이민대원 들어가니까 여기는 이민대원이 들어오면 이민이 더했다는 거 아니야? 네. 내가 나이는 먹었지만 아유 밖에 나가서 한번 좀 일주해볼래 이렇게 되는 거지. 연지인이 이미 정했으니. 그죠? 활동을 하지. 그러니까 힘들게 벌지. 이민이 오면 뭐야? 이건 직바로 치잖아. 인목이 진토를 목토하잖아. 그러니까 힘들게 번다는 의미지. 이건 힘들게 번다는 얘기. 그죠? 힘들게 번다는 의미 아니야. 그래서 이민대원은 묘대원에 조금 돈을 많이 까먹고 이민대원의 몸으로 떼어서 본인이 움직여서 일하다가 결국은 조금은 힘들게 움직이는 상황이 나온다. 그래서 이걸로 인해서 돈을 좀 번다. 자, 근데 신축대운이 왔어요. 신축이 오면 겁재가 떴네. 그죠? 겁재가 신금을 극하니까 내가 의경합이 안 되죠. 네. 그렇지? 합의된 건 극이 오면은 안 하게, 그걸 합을 못하게 만들잖아. 그죠? 그리고 축이 오면 유축합이 되니까 진유합이 더 이루어지죠. 그죠? 그럼 더 묶는 게 되지.
진수충을 못하게 일어나지. 그러니까 더 어렵다는 얘기가 간단히 얘기해서. 예? 축대원은, 심축대원은 겁제로 인해서 돈 나가고 상당히 안 좋은, 금전적으로는 힘든 운이 된다. 아니면 우리 썩 좋진 않네. 그렇죠. 안 좋지? 한 5년만 좋고 좋아야 되는데. 근데 이 형도 그냥 밖에 나가서 일하면서 벌어먹고 살아. 조금 몸이 힘들어서 그렇지. 그러고 있으니까. 근데 바로 구분하잖아. 내 채는. 응? 일지를. 돈 때문에 내가 조금 힘들다 하는 해석이죠, 이거는. 그러면 교수님 재혼 같은 건 가능하지 않아요? 재혼이요? 재혼은 여기에서 이 남편이 죽고 남자가 있었을까요? 없었을까요? 어? 월사에 있어. 월사에 바람 폈어. 뭐 친구들한테는 치킨 뚝 뗐을지 몰라도. 왜요? 아니 여기 봐, 경금 밑에 있는 수토가 화보 아니야. 네. 이건 식상부 아니야. 네. 식상부하고의 교류 아니야. 내가 뭐라 그랬어요? 관하고 식상하고의 교류가 이루어지면 잠자리지, 그치? 이건 호황 교류지, 응? 거래, 호황 교류. 그러니까 수시로 바람 폈어. 뭐 친구들한테는 아닌 척 딱 시침이 뺐을 거야. 제가 성격이 응. 그런 아, 성격 겉으로 보는 거하고 틀려요. 지도 훌륭할 수도 있는데 응. 한때 막 절에 막 열심히 다니고 그러지 안 다니고 응. 남자 안 한다고 그러거든. 남편한테 지긋지긋하다고. 이대훈에 만났어. 아, 때문에? 이대훈에도 만나잖아. 진수. 진수하니까. 월사대원에 많이 이대훈 같으면 안 했다고 얘기가 되지. 교수가 그래서 묶으니까 며칠 전에 일어나니까 진수충이 안 되니까. 근데 이 진대원들은 내가 연구실적 만났다고 이게 사주가요. 이 안에 식상에 들어가 있잖아. 네. 이게 생식기야 여자애. 이 술은 관성하네. 근데 천간에서 같이 일어났잖아. 경금. 아니 이게 뭘 하냐. 그걸 가르쳐야 되겠어. 100%다 100%. 아니 물어봐야지. 물어봐도 아니라고 우기면 계속 아니라고 우기는 거야. 이해하겠죠? 이제 뭔 얘기인지 해석이. 또 궁금한 거. 근데 남자는 많은데 그 60 넘어서 힘들어요? 요술 가능하고. 묘 때문에 안 좋다고 그랬잖아. 내가. 묘술학으로 술토가 묶이고 인옷을 70대 인옷을 70대는 이민은 괜찮아. 그런 대로 본인이 임수 때는 차라리 괜찮아. 근데 이제 천간 임수가 오니까 식상생자니까 내가 나가서 일을 하면서 그래도 편하게 좀 벌이가 되는데 이때는 체력이 내 밑을 채를 치거든. 진토를. 그러니까 돈 버느라고 이때는 힘들다 이렇게 해석할 수가 있지. 자식하고는 자식이 뭐 쉽지 않아요. 진우하고 네, 진유할 때 있잖아. 사이는 괜찮은 거 같아. 사이 자체는 크게 나쁘지 나쁘진 않아. 않아. 엄청 네, 엄마 혼자니까 챙기더라고요. 네. 자식 공 자체는 괜찮아. 근데 엄마하고 같이는 안 살겠다. 어떻게 특히 인수가 자식 아니에요. 네? 인목이 인유절돼 있잖아. 시지하고. 인류애처럼 우리가 식신이니까. 그래서 내가 보기에는 사이는 나쁘지 않지만 자식하고 같이 살지는 않을 것 같은데. 요새 그러니까 사주를 이런 방식으로 풀다 보면요, 어렸을 때 공부 안 했는지, 학교에 깨졌는지 이게 다 나와 운에서. 이상한 놈들이 막 두들겨 맞춰가지고 어거지로 푸는 방식이 아니란 말이에요 이게. 얘가 미술을 잘했는데
그쪽으로 못 보내준 거야. 그래갖고 이제 결혼하고 그냥 그렇게 풀린 거지. 장사하다가 그림은 잘 그렸지. 미대 가고 싶었지. 그게 그게 어떤 의미에서 그럴까요? 이게 인성안이에요, 그죠? 네. 인성안에 식신과 관이 들어가 있잖아요, 네. 그죠? 인성과 식신이 포함하면은 재능이 있어. 공부를 하려고 그치. 들고. 그렇죠. 그래서 재능은 있다고 봐요, 말 그대로. 그리고 이게 뭐 인성하고 식신생재가 합을 쳤잖아, 그죠? 그래서 이거는 예술적 재능이나 공부하는데 젊은 어린 시절에 그렇게 나쁘진 않았다. 근데 아주 어렸을 때로는 상당히 별로였다. 그리고 무신적으로는 괜찮았다. 아까 표준 대로. 그런 논리가 나오는 거죠. 이해하시죠? 뭔 얘기인지.